গোসল করাইবো তারায় আমার ভাই। মুর্দায় কান্দিয়া বলইন জিন্দা নি রে ভাই। যারা যারা মাটি দিবো তারায় আমার ভাই। মুর্দায় কান্দিয়া বলইন জিন্দা নি রে ভাই। যারা যারা কাফন পরাইবো তারায় আমার ভাই। মুর্দায় কান্দিয়া বলইন জিন্দা নি রে ভাই। আইজ বুঝি দিবায় মোরে জনমের বিদায়। যারা যারা কবর খুঁদবো তারায় আমার ভাই। মুর্দায় কান্দিয়া বলইন জিন্দা নি রে ভাই। আইজ বুঝি দিবায় মোরে জনমের বিদায়। হায় রে হায়। কিতা গো? ইনো বই থাকলে অইবো নি? বাজার উজার আনতায় না নি? ঘরো কুন্তা নাই। বাজারো যাইমু গো কাজলি, রাইত ফুয়াইলে দিনর চিন্তা, আর রাইত আইলে রাইতর চিন্তা, বুঝছো নি? ঘটনা অইছে, কুন সময় আল্লায় নিবাগি? কয়বারর অত্তর নানি সামান তৈয়ার করার দরকার আছে। আল্লায় নেওয়ার টাইমে নিবা, মানে আমারে দেওয়ার টাইমে টেকা দেও। ও আমার গু উঠি গেছে। তোরা জীবনে রে পুত বাবায় মানুষ করতাম পারলাম না। আর পারতাম না। পারতায় না। বাবা কয়বরো গেলেও নানি শান্তি পাইতাম না তোর কারণে। শান্তি পাইতায় না তুমি তোমার কারণে, আমার কারণে নায়। মানে? মানে কিতা বুঝো না? মানে? টেকা রক্ত দেও আমারে। মানে? টেকা। ও কিতা কয়? তোর ফুয়ায় কিতা কয়, কাজলি? তুমি মাতিও না, আমি জিকাই তারে। ও মতই, তোর উদ্দেশ্য কিতা ক চাই? উদ্দেশ্য কিতা তে বুঝার না তো, বাপর লগে যেভাবে নানি আচরণ করের বাবারে, দুনিয়ার দার দুনিয়াতে বুঝবো। তুমি আইজ বিয়া করো, কাইল যখন তোমার হুরুতা অইবো নানি, সেম ব্যবহার তোমার লগে করবো। বাপর লগে যে একটা ভদ্রতার সহিত মাতা নানি, ইখানে জানেও না, আঙ্গা গুলাম, খোফাচত কুনানু। ওরে বাবারে, গালাগালি করো কিতার লাগি বা? গালাগালি করো কিতার লাগি? হুনো, সময় আইলে সময়ের গীত, অসময়ে একের গীত। টেকা দেও, টেকা খুঁজছি, টেকা দেওয়ার সময় যে টেকা দিতায় পারো না, নবডং মাত মাতো। ইতা নবডং মাত ছাড়ো, টেকা দেও। বাবারে, কমরো যুদি জোর থাকে, যে কুনু কাম করা যায়, আর ব্যবহারো যুদি বালা থাকে নানি, যে কুনু বালা কাম করা যায়। আমি তুমারে টেকা পয়সা দিতাম পারতাম না, দরকার অয় বাবায় তুমারে নানি দায় দস্তখত দিয়া ডাইরেক্ট তৈজ পুত্র। ও হুনো, বুড়া আরাকখান মাতরা অখন। মাই রে গো, বাবা যেন রঙ্গ, আমি আছি রঙ্গ, বুঝছো নি? অত মায়া, ইয়া, আমার লাগি জান প্রাণ মায়া নে রে, পুয়া মানুষ অই গেছে। এক কাম করো না কেনে, ধন সম্পত্তি কিছু বেচিয়া London, Dubai, America, কাতার, ইতাত পাঠাইতে পারো না নি? ই চিন্তা নাই, খালি ফুয়ারে কিরা আছইন নিচে রাখতায়, নিচে ফালাইয়া মাত কথার মাধ্যমে ফালাইয়া রাখতায়। ও হুন কাজলি, তোর ফুয়ার মাত কিতা মাতরে ওটা? বাবারে, ভাঙ্গা নৌকার মাঝে ঘুড়ার মন তুললে মু ডুববো। ই নৌকা কুনু সময় বাঁচতো নায়। কিতা কইলে? তোরে বিদেশ পাঠাইতাম নায় নি, টেকা খরচ করিয়া কাম অইতো নায়। হনো গিয়া নেশা টেশা করবে নানি, আর কফিলরে নেশার মাঝে ফালাইয়া মারিলিবে। বাদে দিব তাবাইয়া দেড়শো, আমার টেকা যাইব লস। এমন একদিন দেখবায়, দুনিয়ায় সাইডে এমকে খালি তোমার জ্বালায় এখন। আমার জ্বালা? টেকার জ্বালায়, টেকার জ্বালায়। হাছাউ, তুমি এমন এক অবস্থা করো, তোমার সব তো ঠিক আছে, ফুয়া এখানে কুচা না মারিয়া মাতলে তোমার অয় না। আমি কিতা মাতলাম? এই, আমি কিতা মাতলাম? কিতা মাতলি? মাতলে কিতা বুঝিলাইছো নি? ঘরো যাগি, ঘরো যাগি। তুমরা আমার জান খাইলিবা, জান খাইলিবা তুমরা। ওই দেখরা নি, যা আনছিলে নাকি জীবনে গাছ এক জাগা কাটিয়া? আনছিলে নি বে? আনছিলে নি গাছ এক জাগা কাটিয়া? ইতার তো না, খালি রিং রিং ডং ডং গাছ। কপালত তোর কপালত লাত মারি বালা, আমি আইলাম, আমি বিচার থাকি যা গাছ এক জাগা কাটিয়া লিয়া আইতে করে দিলাম। ইয়াল্লা, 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 ইয়াল্লা। আল্লাহ রে, সোনা, দেখরায় নি? ভাবি, কিতা? আল্লাহর কি কুদরত, গাছর আগর মাঝে রস। দেখো জান, গাছর আগাত রস পাইলে কুনানো বে, গুয়া। ও গুয়া দিবাই না, তোমার তো মাঝে গুয়া দিবাই রে, এই দিবাই মাঝে রস বার হয় না। তোমরা মুখখানটা বন্ধ করবায় নি রে? ও। হ্যাঁ? করছি। খালি গাত, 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 গাত। কুনু টেনশনে বালা লাগে। ইগুরে ফাটাইলে আমি কুনু ফোনও ধরে না, টোনও ধরে না। কুনু খবরও কয় না। আইবা কি? এখানে তোমার লাইলে এখানে গুয়া। বাদ দুয়া। তোমার আতো সব দিন বাদ অই যায়। তুমি নিজেও ফুকরা। কে রে? আমার বাবুরে ফুকরা করে না। আর আন্ডারে মায়া করে। খালি আছে ফাকনাই মাত। খালি ফাকনাই মাত। ই এগুরে ফাটাইলাম টাউনো, অখন ফোনও ধরে না। গেলে আইবা তো এমনু, গেছইন কামে, না এখানো না পাইলে আর এখানো পাইবা। তো চিন্তা করে এখানে। এ সাবা। জি। আমার তো টেনশনে কুনু কিচ্ছু বালা লাগে না। টেনশন করইন না জানো। মেজু ভাই তো গেছইন, এমনেও আইবা। আপনে আর অতটা চিন্তা কররা কেনে? তুমি তাইন খালি আমারে লইয়া চিন্তা করো, আমার চিন্তা আমি নিজেও করি। এই সঞ্জনা, কিতা মাতরে ইতা? হ্যাঁ? তুই জানোস নি তোর লাগি আমার কতখান মায়া? দুনিয়ায় এক মুখা, আর তুই আমার লাগি এক মুখা। বুঝছস? তোর যদি কুনু কিচ্ছু অয় না নি, তাইলে ভাই বাঁচতাম নায়। অখান মাথাত রাখিস। ভাইসাব, তুমি কিতা একলা মরি যিবায় নি? আমার মায়ার টুনটুনি বোন, তাইর কুন্তা অইলে আমি মরি যিমু আগে। তুমি তার লগে মাত মাতিও না। আমার বোন বাঁচবো, আমার বোন আমার লগে খেলবো। তাইরে নানি লাল শাড়ি পিন্দাইয়া তাইরে জামাইর বাড়ি দিমু, দেখবায় নি। কিতা শুরু করছো দুইও ভাইয়ে? এক টিকেটে কিতা হকল যাইতায় গি নি? তুমাতান মায়া, আমার কুনু মায়া নাই, না নি? আসলে তুমি বড় বাদ মানুষ, কুনু কিছু মাতিয়া লাগালে উল্টা বুঝো, আস্তাটা জীবন খালি উল্টা বুঝিয়া গেলা। এক একজন বই রইছো, আমি ঘরর কাম, বারের কাম সামলাইতাম, তাই অসুস্থ মানুষ, তাইরেও দেখতাম। আর তুমি ফট করি আমার দোষ, আমার দোষ ছাড়া তুমার চউখো আর কুন্তা লাগে নি? ও ভাবি, তুমি কান্দিও না, তুমি কান্দলে এবার আসর পর্যন্ত থাকবা। হ্যাঁ? ওই, ওই, আমার টুনটুনি বইনে বুঝিলাইছে। বাবুরে শোনা কান্দন স্টার্ট অইলে একবারে বন্ধ অইতো করি কয় না। রাইতে এসা নিচে অইতা, তার কান্দন তো উ উ করে। না নি গো বইন? সব মেন্টাল অকল লইয়া পড়ছি আমি আর এক জাগা। হ্যাঁ, সব ঘরর মাঝে মেন্টাল। দেখি ফোন কে দিল। হ্যালো, আসসালামু আলাইকুম। জি অয়। টেকা নিছইন নি আমার ভাইয়ে? আপনার ইখানো রইছে নি এখনো? গেছে গি? তারে তো আমি ফোন দিয়া পাইরাম না, তারে তো পাঠাইতাম টাউনে এক দরকারে, বুঝছি নি, মেডিকেলে। বেটা, উঠি যা, উঠি যা, হইছে, আমার পাও ছাড়ি দিয়ে। ও, বন্ধু, বন্ধু, জীবনে কুন্তা চাইছি না তুমার টাইন, এক জিনিস চাইছি, আমারে দিলাও না কেনে? উঠি যা, হইছে, উঠ, উঠ। আর দিলাও না কেনে? তোরে আমি আমার বইনরে দিমু কিলা রে? বিয়াক্কল রে, বিয়াক্কল, তুই বন্ধু আছস, বন্ধু থাকি যা। আর বেশি আশা করিস না। ওবা, বন্ধু কিতার লাগি? বন্ধু কিতার লাগি? তুই বন্ধু আছস, বন্ধুর জাগাত থাকি যা। আমার বইনেও মানতো না রে বা, তাইর বয়স কম। বয়স কম অইছে, এর লাগি কিতা অইছে? তুই জিনিসটা আমার সমাধান করিয়া তোর অসুবিধা আছে? ইয়া, বাবু, দেখরায় নি, সমাধান কিতা করতাম রে, বিয়াক্কল রে, বিয়াক্কল। ইতা পারে না, ইতা মাথা ধরিস না তুই। যা। মানে তোর কাছে আমি চাইয়া পাইতাম না? না, পাইতে না, ইগু পাওয়ার মতো নায় তো, তোর ইতা পারতাম না। তুই আমার বইনর সম্বন্ধে তো জানোস না। কিতা জানি না, কছাই? আমার বইনর তো হ্যাঁ, কিতা? না, না, তোর লগে আমার বইন কাটতো নায়। করে বা, তুই কুনতা মাত? ও আফজল, মানিলাস না নে রে বা। বন্ধু তো বন্ধুর লাগিই বা। তুমি কিতা বুঝলায় আর কিতা মাতলায় রে বা, শুনা। তুমি তো বুঝরায় না, আর ওই তো বুঝের না। আন্ডার ফ্যামিলির মাঝে বহুত বড় সমস্যা আছে। ইতা আল্লাহ ছাড়া আর কেউ কমাইতে পারছে না। এ আরুয়া, আরুয়া। আল্লায় তো আল্লার সমাধান দিবা। তুই বন্ধু নানি, তুই উচিল্লা কর। আরে রে বা, শুনা, তুই আমারে দেখা টেনশনে ফালাইয়া নানি, বেমার ফালাই দিবে। আমি এমনে কত টেনশনের মাঝে আছি, কত সমস্যার মাঝে আছি। তুই তো বুঝরেও না। অখন আমারে বন্ধু ডাকলে নানি, বাদে নানি যখন গুতা খাইবে নানি, এর বাদে আমারে বন্ধু স্বীকার করতে না। এর লাগি কইরাম বন্ধু আছস, বন্ধু থাকি যা রে বা। ইস রে বা, সামান্য একটা জিনিস তুই ওটা সমাধান করতে পারলে না। ইস রে বা, শুনা, আমি বুলে বুঝরাম না। তুই বুঝরে না বে, আমার বন্ধুও বুঝের না রে বা, শুনা। বাদে পস্তাইবা, কেন আবার আমারে সাতাইও না রে বা। আমি আর কিতা পস্তাইতাম, আমি বুঝছি না। ইনো পস্তাইবার কুনতা আছে? বহুততা আছে, ইতা তোরে আমি ভাঙ্গিয়া কইতে পারতাম না রে। এমনে আমার ফ্যামিলির মাঝে বহুত বড় ঝামেলা চলে। তুমরার ফ্যামিলি কত কোটিপতি ফ্যামিলি বে, তুমরার মাঝে ঝামেলা থাকতো কিতার লাগি, আমারে বুঝাস না কেনে? আরে ভাই, কোটিপতি অইলে কিতা অইছে? ঝামেলা তো ঝামেলাউ। তুমি আমার লাগি কুনতা করতায় পারতায় নায়, ফাইনাল ডিসিশন নি? অয়। হ্যাঁ? অয়। আর কুনতা কওয়ার নাই? কুনতা কওয়ার নাই রে বা। তার বন্ধু কিতার লাগি আইছো? বুঝছি, সম্মান পাইলাম না। আটো। দেখমু নে, আটো। কিতার লাগি রে পাগল, খালি ও পাগলামিটা করো, কও চাইন। যেটা সম্ভব নায়, কও আমি দিমু কিলা, কও চাইন। বাদে আমারে আরা জীবন গাইল্লাইবে। তোর কুনতা অইলে তো আমারেও গাইল্লাইবে। বন্ধু ডাকলে না, বাদে বন্ধু ডাকতে না। কি পাগলামির মাঝে পড়ছি। মেম্বার সাব, আমি তো সব মুখা খোঁজ খবর লাগাইলাম, সব মেডিকেলও খোঁজ খবর লইলাম, কিন্তু একটা কিডনি মিলে না। কারণ আপনারা তো কইরা আমি একটা কিডনি আমার মিলিয়া দউক্কা, যুদিন দেইন না নি আপনে, আপনারা অনেক পরিচিত মানুষ আছে, যুদিন একটা কিডনি মিলিয়া দিতা পারইন, টেকা পয়সা তো আর বুঝরা, কুনু সমস্যা নাই। আসল অইলো গি কিডনিটা। এখন আমিও চতুর্দিকে খবর লাগাইছি রে বা, দেখি কুনু যুদি বালা রেজাল্ট আয়, তে তুমি ইনশাআল্লাহ পাইবায়। এখন আমার বইন গুতার যুদি কুনু কিচ্ছু অয়, বাদে তো আর লাগাইয়া লাভ নাই, বুঝছইন নি? ওটার লাগি আমি খুব টেনশন আছি। আমার ভাই ওগুরে পাঠাইছলাম, সব জাগাত খোঁজ খবর লইছি, কুনু মুখায় মিলে না। তুমি তাইন এক কাম করো, সব নেটো বেটো ছাড়িয়া দেও, দেখো কিডনিটা যুদি মিলি যায় না, তাইলে আমারে জানাও। আমার দুনিয়াই এক মুখা, আমার বইন গুতা। কিডনি একটা, উসমানীত খবর করলে তো পাইতে পারইন। এই, তে তোর কিডনি দিলা, আর খালি তো কিডনি দিলে অইতো নায়, kidney kidney same থাকতে অইবো। ও আচ্ছা, আমার কিডনি দিলাইলাম নে, যে টেকার মাত হুনরাম, যদি আমি দেই মরি যাই। দূর রে ভাই, তুমার কিডনি অইতো নায়, তুমি আর জ্বালার মাঝে আর জ্বালা দিও না, মরার ডর হকলরউ আছে রে বা। আহা, এ বেটা বুঝেনি? এ কিডনি কুনটা আর কইলজা কুনটা আর বর কুনটা, এ বুঝেনি? এ না বুঝিয়া তো মাতে। মুখখান তো অফ রাখ রে বা তো। ও মেম্বার, তুমি নিয়নো বও, বইয়া নানি সবর লগে কথা মাতো। দেখউক্কা ফেসবুকো ছাড়িয়া, ইলা মিলেনি মানুষ। আমি তো দেখরাম একবারে অউ টেনশন, একবারে অবস্থা খারাপ। ভাই, টেনশন নিন না তানু। ইনশাআল্লাহ দেখবা নে, আপনার বইনরে কিডনি দিবার লাগি কেউ না কেউ অপেক্ষায় আছে। মেম্বার, ইতা মাতিয়া তো আমারে সান্ত্বনা দিবা। তুমি তো জানো মেম্বার, আমার হুরু বইনগুর লাগি আমার জান গাড়া। টেকা পয়সা, ধন দৌলত যা লাগে, দরকার লাগলে রাস্তাত নামি, আমার সয় সম্পত্তি সব নিবো, কিন্তু কেউ যদি একটা কিডনি যদি স্বেচ্ছা দিয়া আমার বইনগুতারে বাঁচায়, আমি তার কাছে চিরঋণী অইয়া থাকি। আমার মাইজি যখন মরছলা, আমারে কইছলা, "মনাই রে, আমার ফুড়িগুতারে তুই মায়া করি রাখিস, আমার ফুড়িগুতারে কষ্ট দিস না।" আইজকে আমার মাইজি নাই, আর আমার বইনগুতা যুন কিডনির অভাবে মরে। এ ভাই, কও চাই, আমি মরিয়ারলে আমার মাইজির কাছে কুন জবাবটা দিমু? যখন আমি বাড়িত যাই রে মেম্বার, দেখি আমার বইনগুতা অসহায় এখান চার আমার মুখে দিয়া। কিন্তু না পারি বইনরে কুনু কিচ্ছু কইয়া সান্ত্বনা দিতাম, না পারি নিজরে সান্ত্বনা দিতাম। কিন্তু আমার পাগল বইনটায় উঠিয়া কয়, "ভাইসাব, টেনশন করি কিতা করতা? আমার কপালো যতখান আছে অতখান অইবো। বয়স আর কতখানি? 17-18 বয়স অইছে, এর মাঝে অত বড় একটা বেমার। জানি না দয়ার আল্লায় কুন পরীক্ষা লইরা।" দোয়া করিও মেম্বার, দুনিয়াত দোয়াটা অইলো সবচেয়ে বড় কথা। আর আরোখান কথা হুনো, তুমি আমরার বড় মসজিদর ইমাম সাবরে ফোন দিয়া কইও, আইজকে এশার নমাজ পড়িয়া মন খুলিয়া আমার বইনগুতার লাগি দোয়া করতা। দোয়া ছাড়া আমি বুঝরাম না কুনু কিচ্ছু অইবো করি। ও ভাই, তুমার কথা হুনিয়া যে দুঃখ লাগে। তুমরা তিন ভাই আছো তো, যেকুনু এক ভাইয়ে কিডনি একটা দিলাও, বইন বাঁচি যাইবো। এ বেটা বুড়বক, আমরা তিনো ভাইর কিডনি যদি ম্যাচিং করতো, গ্রুপে গ্রুপে, আর টিস্যুয়ে টিস্যুয়ে যদি মিলতো, তে তো আমরা তিনো ভাইর মাঝে কিডনি দিলাইলাম নি। আমরা ভাইয়াইন্তে ইলাখান পথে পথে আমরার বইনগুতার লাগি কান্দলাম না নি। আর তুমি মানুষ পাইছো না, অউ আমার লগর অগুরে তুমি কইরায়। হায় রে হায়, তার তো লেখাপড়াও নাই, দুম অশিক্ষিত। আমার লগেউ যে থাকের, আমারও ডিমান্ড কমাইলায়। মেম্বার, পারে না, ইলান মাতিও না, যদিন বদদুয়া দিলায়, তে জ্বলি পুড়ি ছারখার অইযিবায় গিয়া, বুঝছো নি? একটা কথা মেম্বার না কইয়া পাররাম না। আমি আছলাম বিদেশ, অউ ভাই বইনর চিন্তা করি করি আনি মেম্বার, বাচ্চা কাচ্চা লইছি না। মাইনষে আমারে নানান কথা রাস্তাঘাটে পাইলে কয়। তার বাদেও আমি মাইনষরে কই না, আমি কেনে বাচ্চা কাচ্চা লইছি। আমি বাচ্চা কাচ্চা লইছি না অউ কারণেউ আমার ওয়াইফে উঠিয়া কইছইন, "হেরে, যুদি আমরা বাচ্চা কাচ্চা লই, আর যুদি তারার প্রতি আমরার মায়া কমি যায়, তাইলে ইতা যাইবো কই? ইতা তো অসহায় অইযিবো।" তার লাগি ভাই বইনর মুখে দিছে আর বাচ্চা কাচ্চা লইছি। আর আমার অউ বইনগুতা যুদি আইজকে ইলান যুদি যায়গি আমরারে ছাড়িয়া, আমি বাঁচতাম নায়। ও আম্মা, তুমার কাছে আমার জোড় আত, তুমি সবর লগে মাত কথা মাতো, তুমি সবর লগে যুদি মাত কথা মাতো, মানুষর গেছে যুদি জানাজানি করো মেম্বার, তাইলে আমার দিলে ডাকের মেম্বার, কিডনি মিলি যিবো। ইনশাআল্লাহ আমার বইনগুতার চিকিৎসা অইবো, আমার বইন বাঁচবো। তুমি নৈরাশ অইও না, আল্লাহ একজন আছইন, আল্লাহর উপরে ভরসা রাখিও। এমন কেউ আখতা দেখবায় তুমার বইনরে দান করিলিছে কিডনিটা। তে ভাই যাইগি, ইউনিয়ন অফিস জরুরি একটা দরকার। আচ্ছা, চা খাইয়া যাইবায় কি? না, অখন চা খাইতাম না। অইন্য সময় একবার আইয়া চা খাইমু, তুমার বইন বেমারিরে পারলে দেখমু সময়। আচ্ছা। যাইগি। আচ্ছা। শুনিয়া দুঃখও লাগে রে বা, মনে হয় বড় কষ্ট করিয়া। আল্লায় সাহায্য করতো। দোয়া করি। আটো যাই, আচ্ছা, আইও। ইউনিয়ন অফিস যাইতাম, আইও। আল্লাহু মালিক। কইরাম, মাছ অগুন মারাইলাই। কিতা? পুষ্করির মাছ বাক্কা বড় অইগেছে। আর ই বছর মাছ মারাইয়া না, কিছু মাছ পোনা খাই। এই সঞ্জনা! সঞ্জনা! জি ভাবি। কিতা করো? ওই তো আছি পুষ্কুনির পারো। তুই পুষ্কুনির পারো অত সময় ধরি কিতা করস? হ্যাঁ? অত সময় ধরি পুষ্কুনির পারো কিতা করস? না ভাবি, এমনেউ ভালা লাগের না, অউ একটু আটরাম। সঞ্জনা, তোরে কইছি রে গো বইন, তুই ঘর তনি বারইতে না। তুই কেনে ঘর তকি বারাস? তুই জানোস নি, তোর ভাইয়ে আমারে দেখলে কিতা কইবা? হে, কইছি না আমি তোরে চউখে চউখে রাখতাম, ঘর তনি বারাইতে দিতাম না। আমার তখন ডর করের গি, কুন সময় দেখবা তোরে অনো উবা। ভাবি রে গো, আমার মন সবসময় উদাস থাকে, মন চায় পাখির মতো উড়তাম। সঞ্জনা, উড়াউড়ি ঘুরাঘুরি না, কেনে বুঝো না? তুমার ভাইয়াইন্তর যদি একটু চউখর আড়াল অও, তারার কইলজার মাঝে বেদনায় ধরি যায়। ভাবি রে গো, আমি কিতা করতাম? আমার ঘরোও ভালা লাগে না, বাইরেও ভালা লাগে না, জানে খালি অশান্তি করে। সঞ্জনা, আমি তুমারে বুঝাইতে বুঝাইতে আমি এখন কিতা অইছে? অনো বই থাকছো? আমারে আত ধোয়াইয়া ভাত চাইরটা দিয়া আইলে আলু দি মাংস দি খাই দিতো। এরে, তুমি যে আলু দি আর মাংস দি খাইবার লাগি পাগল অইলা, তুমি কিতা লইয়া খাইতায় পারো না? দেখো না তুমার বইনর কি অবস্থা। অনো আইয়া একলা একলা পুষ্কুনির পারো উবাই রইছে। আমার তো জানে কিতা করে রে ভাই, তুমার ভাইয়ে দেখলে কিতা কইবা? তাই কুনতা কইতা না, তার ভালা লাগে না ঘরো থাকতে, এর লাগি অনো আইছে বাতাস খাইতো। ও আমার মায়ার লাল ভাইয়ে বুঝছে। ওরে সোনালি, দেখলায় নি, ও আমার মায়ার টুনটুনি বইন বুঝিলাইছে আমি যেন পেটর ফকির। আরে রে, ও পেজি ভাবি, তুমি জানো না নি, আমি যেন অত বড় থাকি, তুমার আতে না দিলে আমি খাই না। ও সঞ্জনা বে। ওই, ওই, কিতা অইছে? ওবা, ফাইক্কে তো উত্তর দিলাইছে দেখি। এ আব্দুল, আইতাম নি বে? আইয়ার, আইয়ার, ভাবি আছইন দেখরাম। ও ভাবি, আইয়ার, ভাবি। বড় ভাই, এত মার খাই। ইয়াল্লা, আর তো বড় ভাই, এত মার খাই আর তো। ও আব্দুল, আসসালামু আলাইকুম ভাবি। ওয়ালাইকুম আসসালাম। তুমারে নু কওয়া অইলো ভাই যে তুমি আইতায় না ইনো, তার বাদে কেনে আইছো? অয় ভাবি, জীবনে কুন্তাই চাইছি না রে গো ভাবি। চাইছি খালি আমি অউ সঞ্জনা গুতারে রে গো ভাবি। মতই, তুমি বুঝরায় না, চাওয়ার একটা সীমা থাকা লাগে। তুমি যেটা চাইরায়, ইটা পাওয়ার মতো নায়। তুমি কেনে বুঝরায় না? সঞ্জনার ভাইর মাথা এমনেউ গরম আছে। কারণ তাইন যদি তুমারে দেখইন, ইনো জিতা গাড়ি লইবা। গাড়ি লউক্কা ভাবি, গাড়ি লউক্কা। তুমি পাগলামির একটা সীমা আছে মতই। হুনো ভাবি, পাগলর মাত হুনো। ও ভাবি গো, কুন্তাউ পাগলে বুঝে না, আমি তারে কত করি বুঝাই, এ যেতা চার ইগু সম্ভব নায়। মতই, তুই তো জানোস না রে বা বন্ধু, আমরার ফ্যামিলি সম্পর্কে। আসলে রে বা মতই রে বা, আমিও আসলে কিচ্ছু বুঝরাম না, তোর লগে থাকিয়া মনে অয় আমিও নষ্ট অই যাই। অয়, তুমার তানরে আমি নষ্ট কররাম। আমার মনের কষ্ট তো কেউ বুঝে না, মতই অইলাই মরবা। মতই, কে যে কার আগে মরবো রে ভাই, একমাত্র আল্লায় জানে। অয় ভাবি, ইখান তো আমার বন্ধু মতইও বুঝের না। সোনা বন্ধু রে, আরে, তুই লক্ষ্মী ভাই নু, আমার বইনর পর থাকি তুই হরি যা। খানোখা সাতাইস না আন্টারে। খালি রে গো ভাবি, মরা জিতা লইয়া আছো। ও বন্ধু, তুমি তান কুন অ্যাঙ্গেলে মাতরায়, আমি কুন্তাই বুঝরাম না আগাগুড়ি। মতই, তুমি তো বুঝরায় না রে ভাই, যেবলা বুঝবায়, ই সময় পস্তাইবায়। না, পস্তানির কিতা রে গো ভাবি, আমি বুঝলাম না। একজন মানুষে একজন মানুষরে বালা পায়, ই মানুষটারে আমার আতো তুলিয়া দিলাইলে খালাস, হ্যাঁ? মতই রে বা, তুই যাগি, যাগি, খানোখা সাতাইস না, যাগি। যাইরাম গি, ঠিক আছে ভাবি, যাইরাম গি, যাইরাম গি। কারণ বড় ভাই আইবা, যাগি। বড় ভাই, খালি বড় ভাই, বড় ভাই, বড় ভাইর পাও ধরিলিমু। তোর লগে আন্ডারও ফিটবা, যাগি। আচ্ছা, আমি আইয়ার ভাবি, ও ভাবি, লক্ষ্মী ভাবি না। আপনে বড় ভাবি, বড় মন। আটো, আই যাই, আটো। ও সঞ্জনা, যাই কি? ওই যে বাবা, বাবা। সঞ্জনা। ভাবি রে গো, ভাবি, ইগুতারে কিলা বুঝাইতাম পাগল গুতারে, আন্ডার বইনরে লইয়া আমরা কত বড় মুসিবতো আছি। ইগুরে আমি দেখতাম পারি না দুই চোখে। চুপ। আচ্ছা বইন, I, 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 আন্ডার বাস হই না। আর বুঝা লাগতো না, আমি সামলাই দিলাম। ও ভাই, আমার মন ভালা করার লাগি আমার ওখানে লইয়া বারাইছো। আমি কিন্তু সবতাউ বুঝি। ইলা করে কেনে গো বইন, কথা? তুই একটা টুনটুনি বইন না নি, তোরে লইয়া আমরা খাইতাম পারি না নি? তোরে ভালা লাগছে, আন্ডারে ভালা লাগছে না নি মেজো ভাই? কিরে, আমরা তো মজা আছে না খাইছি, মজা লাগছে না নি? ও সঞ্জনা, ও বইন, তুই আমরার তিনটা ভাইর মায়ার ছোট বইন। তোর মুখো যদি আমরা হাসি দেখি, আমরার অন্তরটা জুড়াই যায় রে বইন। দেখছো নি, আমার মেজো ভাই কিতা কইছইন, টুনটুনি পাখি? যত তো কও না কেনে ভাই, সুখ পাখি যেদিন উড়িয়া যাইবোগি, কুন্তা করতে পারতা না। তুমারে একটা আজ করি একটা দিমু। পরেতনি গুনানো বেশি বেশি, ও লোকে মাত মাতিও না, দেখার মেজো ভাই কিতা মাতের, আমি কান্দি দিলাইমু অখন। আচ্ছা রে ভাই, বাদ দে, আয় আমরা যাইগি, বাক্কা সময় অইছে বার অইছি। বড় ভাই কিবা ঘরো বইয়া টেনশন কররা আমরার লাগি। ওই, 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 আইও, আইও, আইও। ও ভাই, এই সুন্দর পৃথিবী ছাড়িয়া কেউ তো যাইতে চায় না, কিন্তু আমার তো যাওয়া লাগবো। তো আজ করি একটা গেছমু, পেটে গুনানোর। ওই তো কনি কিলা হলো কি মাত মাতের। তার কোন দিল কোন আন্ডার কিতা অইবো? ও আফজল! তা, বালা নি সঞ্জনা? কিতার লাগি আইছো দিনর মাঝে? তোরে না করছি না, আমার বইনর সামনে আইতে না। আইলে কিতা সমস্যাটা আমি বুঝলাম না কিতা। ও আল্লাহ রে, দেখো ভাই, সালাম আলাইকুম। কিতা বা, তুমি কিতা? বুঝলাম না, দুই দিন বাদে বাদে খালি তুমি ডিস্টার্ব করো। কিতা সমস্যা করো চাই? আমরা আসলে খুব বড় অসুবিধার মাঝে আছি রে বা, আমরার কেউরির মন মানসিকতা ভালা নাই। এর মাঝে তুমরা আমরার জ্বালার মাঝে আর জ্বালা দিও না রে বা, তুমরার আল্লাহর দোয়াই লাগে। ভাই সাহেব রে বা, খালি আপনারা মনের কষ্টটা আপনারা দেখাইতা পাররা। মুই মনর ভিতরে যেন কষ্ট আছে, ইখান কে দেখতো? এ আফজল, কুন্তা মাতস না, মাত। মতই তোরে বালায় বালায় কইরাম। যা গিয়া আমরার চকুর সামনে থাকি। তুই জানোস তো আমি পাগল। পাগল যদি একবারে বিগড়ি যায়, তে বুঝরে নি কিতা অইবো। যাগি কইছি। বালা চাইলে অন থাকি হরিয়া যাগি। মতই, আচ্ছা রে বা ভাই, যাগি রে বা, আমরার মন মিজাজ এমনেই বালা নাই। আমরার মনর কষ্টখান যদি তুমরারে বুঝাইতা পারতাম, তে তুমরা বুঝলায় না আমরা কুন সমস্যার মাঝে বর্তমানে আছি। খালি সমস্যা, সমস্যা, সব সময় খালি আপনার সমস্যা, একটার পর একটা সমস্যা থাকে। কউক্কা চাই কিতা সমস্যা? সমাধান করমু আমি, মতইয়ে কইলাম, টেকনিকে সমাধান করমু। সমাধান করার করে সমাধান করা। আমরা তিনো ভাইয়ে পারলাম না সমাধান করতাম। এলাকার মেম্বার চেয়ারম্যানে পারের না সমাধান করতাম। তাইন আইছইন পাগলর ঘরো, পাগল কুনু সমাধান করিলিবা। এটা কি? মেম্বার সাব, ওগুলো কোথায় তুই কেমনে মারিলিমু? মতই, যাইবে কি না কও? না কুনু পাগলামির খেলা দেখিলিতে? এই পাগলর পাগল, যাগি কিন্তু। না রে বা মতই, তোর লগে থাকিয়া মনে অয় মান সম্মান বাঁচাইতাম পারতাম না। তুই থাক রে বা, আমি যাই গিয়া। অতটা বুঝানি লাগতো না, ডরাও কিতার লাগি? আমি সঞ্জনারে বালা পাই, আইজ নায় কাইল সঞ্জনারে বিয়া করমু। ও সঞ্জনা, তুমি আমার। মতই! খবিস কুনানোর! কত সময় ধরে কই আমি যাইতে কি করিয়া? যা, বাড়ি যা। ঠিক অইছে। পাগল আমার ওষুধ পড়ছে। তোর ফেরত কুনানো? বন্ধু কইয়া কইয়া কইলাম যাগি, যাগি। কুনু কথা হুনে না। আও, আও, আরে বন্ধু। মন খারাপ করিস না বল। ইটা আন্ডা না তোর বিয়াদব। আবার কোন সময় থাকি বুঝাইরাম? এ বুঝ মানেই না। আবার বন্ধু লিয়া না রে, আবার কুনানো যাইমু। পার্কো যাইমু, রেস্টুরেন্টো যাইমু। দেখছত নি? কইছলাম না নি? বুঝলে না আমার কথা। বুঝছি। ও ফুরির লাগি, সঞ্জনার লাগি আমি আত তুলতে আছে। সঞ্জনার একদিন কি আমার একদিন। আচ্ছা। দেখমু, দেখমু আচ্ছা, সঞ্জনারে। আর দেখা যাইব না। আমার গুলি, হালার বেটা রে, আমার ইতা রইছে নি মনে করো, কিডনি বিডনি তুকাইলে পাইতায় না, হুরুতায় খাইয়া নাই। আরে বাবাই, আমি তুমাতানরে তো কইলাম টেকা পয়সা যা লাগে আমি দিমু। তুমি তো নাই অতটা দিন থাকি একটা কিডনি মিলাইতে পাররায় না রে বাবাই। আর বেঙ্গর সম্পর্ক তুমাতানর লগে আমার। আমার বইন কিতা বাঁচাইতাম না নি তুমাতানর খিয়ালো? তুমি তো জানো, আমার বইনর লাগি আমার জান গাড়া। রাখো মিয়া, আজকে দিন ঘুরবিতে দেখো, একটা ব্যবস্থা করতে পারো নি। ইয়াল্লা, ও না। তুই বুলে খবর দিয়া না, যে কিডনি বুলে তুকাই। ওই বা, ভালা আছো নি? ওই রে পুত ভালা, আর বুঝছো না, আস্তা শরীরে গতর গতর করে। ও বা, তুমারে পাইছি বড় ভালা অইছে। কিতার লাগি তুকাই দিতে? লিল্লা উল্লা দিতে নি, দেখতে চাচারে দিলা, এরা নিজর মানুষ আছে, মেম্বারও নিজর। বেটায় নি আরো কয় কিডনি বিডনি কিতা আরো ডর করি। আরে বাবা রে বা, তুমার লগে মাতলেও তুমি দেখা যায় খালি ফেরাউনর খালি দেরা টান। হুনো আমার মাত। লিল্লা তো আমি কিতা বারা মানষরে দেই না, তুমারে ডাকিয়া আমারেও দে, আল্লাহ যা দিছো ও পর্যন্ত না, আল্লাহ তুই লাখ লাখ বছর হায়াত দেউক, চাচা সব সময় দোয়া করি। তুমি কান জানো নি, আমার বইনর যে কিডনি একটা ড্যামেজ। কিডনি? ও মেম্বারে কইরা, আমারে ও দিলা মানে, আমার শরীরে তুকাইলে কিডনি পাইতায় না, ইতা হুরুতায় খাইয়া নানি শেষ নাই নি বাদ বেটা। হার্টেও আস্তা আস্তা লড়ে, বুঝা যায়, হার্টও নাই আমার। তুমার কিডনি লাগতো নায় বা, চাচা। কুনু এক কাম করো, তুমার আত্মীয় স্বজন আছইন না নি? এরার গেছে খবর লাগাও যে কেউ স্বইচ্ছায় কিডনি দিবো নি। বাবারে, আত্মীয় স্বজনর গেছে কিডনি খুঁজলে দৌড়াইয়া মারবো। কে কার কিডনি দিলাইবো? জানর লাগি হকলরও মায়া আছে। আর আমার জান তুকাইলে জানও নাই কিবা। ইতা হুক্কা আটতাম 14 অইয়া। ও বা, তানর মন মানসিকতা বালা নায় রে বা। তুমি অতটা খালি বের বের করো কেনে? কিতা লাগি মাতো? অয়, অয়, বেটা খাইছো তিন টানের, মনে হয় সব হুনতা তাই। না, বেটাইন কিতা মনে করলা, দুনিয়ার মানষরে বকলে, আমার ভাতিজা আমারে বকে উঠে না, ভাতিজা। আজকে দিবা, ইবাই নিতে চাচা। যাও রে বা, চাচা, অন্য সময় আইও, যাও। না, তে। ও মেম্বার, তুমারে নু কইলাম, তুমি একলা একলা আইতা, এনটা কই থাকি দইয়া আইছো? কিডনির লাগি, আমার কিডনি নাই কই মেম্বারে দেখবা অইনে, ও মেম্বারে দেখাইছো, এখন তুমি ভাতিজা আস্তা শরীর টিপাইয়া দেখো, কিডনি নাই রে ফু। ও বা চাচা, কিডনি বুকুত থাকে না, কিডনি অখানো থাকে। অন্য নিতে যে বাটে আমার কাজে নির্যাতন করে, ইতার কিডনি থাকার কুনু কথা নাই রে। থাকলেও তার থাকতে পারে, দেখো তুকাইয়া। ও মেম্বার, এলে লইয়া যাও গি রে বা, খানো খা বেজাল কররা। ও বা চাচা, তুমি নানি আমার লগে এক চক্কর দেখা করিও বাজারো, আমি তুমারে পয়সা। তুরা দিতায় না নি? অখন তো নাই, আমি লইয়া আইছি না তো, আমি অনো ঘাট পারো বনো দেখায় নানি। আচ্ছা রে বাবা। বুঝছো নি? আর তুমার আত্মীয় স্বজনরে কইও আমার না রে, বুঝরা কে কার কিডনি দিলাই? আরে বাবা, কইয়ার না তারা কিডনি দিতো, তারারে কইবা আমার বইনর লাগি দোয়া করতো। আরে বাবা, মাগনায় দোয়ায় ফুয়া অয় না, বুঝছো নি? পয়সা আনি লাগে, তারারে বাচ্চা দো, মসজিদো দোয়া করে, ইয়া বাদে তারারে কইবি নে দোয়া করতে। তুমারে কিতা টেকা পয়সা আমি কম দেইনি? না, দেও, ইতা তো আমি সকলরেউ কই, মনাইয়ে যা দে, মোটামুটি চললাম, আল্লায় দেওয়াইতা। ই পাঞ্জাবি কে দিছে? ই তুমি দিছো রে পুত। তুমারে আর তো কাপড় চোপড় দিছি না? দিছো রে পুত তুমি, আমি অস্বীকার করলাম না। আচ্ছা, আচ্ছা, যাই, কি যাচ্ছ অখনি? অখন মন মিজাজ বালা না, তুমারে কইলাম বাজারো আমার লগে দেখা করি, তুই অত মাত কেনে মাত? মাতরাম না, মেম্বার আইজি হচ্ছে। তুমারে তো লইয়া যাইমুগি বা, তুমি যেনো যাও, ইনো লিল্লা খালি খুঁজো কেনে মানষর গেছে? এরে মেম্বার, বড় বড় মাত মাতছি না, অখন মাতলে বউত্তা, বুঝছো না? আস্তা ইউনিয়ন বাজিয়া খাইরা। একদিন মনে অইছে না, মন্তাজ আলীরে রানী 10 টেকা দিতায়। আমি যেন তুমারে বয়স্ক ভাতার কার্ড বানাইয়া দিলাম, ইখান কে কইতো? ইটা সরকারে দিছে, তুমি দিছো না। আচ্ছা, ইটা সরকারের দায়িত্ব, চাচা, আমরা পাইতাম। চাচা, যাওগি তুমি, তুমি যাওগি। তুমি যাওগি। আইও। যাওগি। ও আছইন নি খালি ওবায় থাকি ওবায় লাগানি, ওবায় থাকি ওবায় লাগানি। ছি, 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 ছি। বয়স অই গেছে তো, এর লাগি আকলে কাম করের না। তুমারে যেখান কইছি ওখানটা করিও, বুঝছো নি? আসসালামু আলাইকুম। জমিরে এগুতা মেম্বার ফোন দিও, কইছে তুমি ফোন দিতায়। দেখো, হায় রে হায়, মন্তাজ চাচা অখনো ঠিক অইলা। আগে বাবারে পাইয়ারলে বেটা লঙ্গি ধরি লটকি রইতো বাজারো। কইতো, "ও ভাইসাব, এগুতা মাছ লইয়া দেও, 6 মাসর মাঝে মাছ খাইছি না।" ও আল্লাহ, ও আল্লাহ, মানুষে দুনিয়াত কততা, কত নয় বিরিং করি খায়। আরে। ও নজর পাগলির পাগলি, তুই ডরাইতে কেনে কোথায়? তোমার ভাই অন্য তাই বলে ডরা। ডরাইস না রে বইন, পাগলর পাগলে কিচ্ছু করতে পারতো না। ওই, ওই। আমি তো চিন্তা করতাম, বড় ভাই ওখানে যদি যায়। না, না, কুন্তা অইতো না, বড় ভাই কুন্তা না। ইগু পাগল বে, তো ইগু পাগল, আমার বন্ধু নানি। কুন্তা করতো না, আইও, আইও। বড় ভাই না, না। চিন্তা করিও না, আল্লায় মিলাইয়া দিবা নে। টেনশন করিও না, তোমার বইনর লাগি। কথা খালি দোয়া করিও মেম্বার, বুঝছো? কোনো সমস্যা নাই, আল্লাহর তরফ থাকি গাইবি ভাবে পাইবা, কোনো অসুবিধা নাই। আইছো রে তোমরা? ওই আন্ডা আইছি, আমার বইনরে না, চক্কর দিয়া লইয়া আইছি, ঘুরাই ঘুরাইয়া। ও সঞ্জনা, কিতা? কিছু ভালা লাগের নি অখন? ওই বড় ভাইসাব, মেজু ভাইসাব আর লাল ভাইসাবে টাউনো নিয়া খাওয়াইয়া আনছে। ওই, আমার বইনর মন নানি করি ফুর্তিত উঠি গেছে, যে ভালা লাগছে না নি গো বইন? ওই নি, আমার বইন যেহেতু খুশি অইয়া আইছে, ছয় চক্কর দিয়া, আমি খুশি অইছি। বইন গো, তুমার খুশিও ভাইসাবর খুশি, বুঝছো? ওই গো বইন, তুমার ভাইয়াইন্তর যে মায়া, ইলা ভাইয়াইন মনে কয় আর কুনু ফ্যামিলিত ইলা নাই। কিতার লাগি জানো নি? তুমার একটা কিডনির লাগি সারাদিন আমি মেম্বারর ঘরে ঘরে আটিয়া কই, "ভাইরে ভাই, একটা কিডনির সন্ধান যে কুনু উপায়ে মিলাও।" জানো নি বড় ভাই, হ্যাঁ? আজকে না নি মতইয়ে। মতইয়ে? কিতারে আফজল? আত দি কিতা করো? ওই বড় ভাইসাব, মতইয়ে আমারে সব সময় সাতায়। আজকে আমার আত ধরি লইছে। কিতা কইলে? মতইয়ে সাতায়, তার ওলা বড় সাহস অইছে নি? তে তুমরা আমারে আগে কইলায় না কেনে? বড় ভাই, বড় ভাই, আমি তুমারে কইতাম। জানো তো মতই আমার বন্ধু, এ আমারেও বহুত দিন কইছে, তাইরে বলে বিয়া করতো। অখন রাস্তাত পাইছি না, আমি টাস করি নাকে মুখে চড় মারছি, বিদায় করিলিছি আমি। এখন? বিদায় করি দিলাইছি তো, চড়াইয়া বিদায় করি দিছি। বুঝছো নি মেম্বার? আমার চকুর সামনে কুনুগুর উবাইয়া মাতার সাহস নাই। আর মতই কইলাই নখান। আচ্ছা রে বা মনাই ভাই, তুমি অত উত্তেজিত অইও না। আমি তার বাপর টাইন যাইরাম, বাপর গেছে গিয়া সবতা কইমুনে। মেম্বার, তুমি তো জানো আমি কত বড় রেজিল। তুমি অখানতা দেখিয়া দিলাও। আমার জালাল গোত্র আগুন ঢালের হে। নাইলে টান মারি মারি ফালাই দিমু। ভাই রে বা, তুমি অখন উত্তেজিত অইও না, আমি অখন কিন্তু তার বাড়িত যাইরাম। আচ্ছা, যাও। বাপর টাইন গিয়া বিচার দিমু অখন। হেই, তুমরা আমারে আগে কইলায় না কেনে? ও না, আমার সময়, মানে, ফটো। ওই বাড়িত গিয়া তুই কিতা ওগুর লগে চলস নি? না, আমি অখন চলি না তারে। হ্যাঁ? তার লগে চলি না। যদি দেখমু ওগুর লগে তুমার ঠেং মারি মারি ভাঙি দিমু। না, না, না। যাও। তুমি কই যাইতায় অখন? আমি ঘাট পার অইয়া বইবো গিয়া, যাও। ও, আইতা, আইতা, তোর ওষুধ খাইতে না নি অখন? ওষুধ খাও। তুমরা বাপিয়ে দিন তুকাইন কই আমি ঘাট পারো আছি। আইতা। নিজর জ্বালায় বাঁচরাম না। বইন গুতার কিডনি কই পাইমু? এর মাঝে ওতা কায় কায়। মারি ফালাই দিমু খরাফর বাচ্চারে। ও আচ্ছা। জি। যেলাখান ভবর নৌকা ডুবরাইরায় বুঝছো নি? ই রসে রঙে দিন যাইতো নায়। দাঁত থাকতে পানি চিবাও। দাঁতর কদর বুঝো বেটা। খালি বাপর কথা ছাড়া যে খালি ওবায় নাচ, ওবায় ফাল, ওবায় টক্কি, ইতা দিলে না নি জীবনে কুন্তা করতায় পারতায় না। কাজলি, তুমার ফুয়ারে বুঝাও। ওই রে ফুত, তুমার বাপে যেলা কইন অলান চলিও, বুঝছো নি? তে কও না কেনে? আমারে বিদেশ পাঠাই দিলে, ইটা তো শান্তি। তুমি যাই ঝামেলা করলাম না আমি। ও বেটা, আমরা কিছু মানষর একটা খাইছলত আছে, খালি কথায় কথায় খালি বিদেশ, বিদেশ, বিদেশ। বিদেশর খবর একবার লইছত? প্রবাসী অকলে কি পরিমাণ পরিশ্রম করের তারা। আমার যদি টেকা থাকে, আমার যদি উৎসাহ থাকে, আমার যদি নিয়ত থাকে, নিয়তে বরকত, দেশো টেকা আছে, ইখান বুঝো। আচ্ছা রে বা, তুমার কথা হুনমুনে, বুঝছি আমি। যেলা কইবা অলা চলমুনে, খুশি নি? অউ তো আমার ফুয়ায় বুঝিলিছে। বাবা ফুত মতই, হুনো, আইজকাইল দিনো নানি মা বাপ ছাড়া আপন আর কেউ অয় না। আর আরোকটা কথা, মানষর নানি উপকার করবায় রে ফুত, বুঝছো নি? কুনুদিন ক্ষতি করবায় না। জীবন দিয়া অইলেও নানি উপকার করবায়। আর যদি তাও পারো না, তবে মানষর ক্ষতি করিও না রে ফুত। একটা কথা বাবায় কইয়া গেলাম, বালার লাই মাথাত রাখিও, জীবনে কামে আইবো। উপকার করার সুযোগ পাইলে না উপকার করতাম বা। আমার কান্দাত কেউ বিপদে আয়নি। কে আয়নি? তে? আমারে বুঝাইয়া কও, বুঝছো? তোর রক্ত গরম জানি অখন একটু নানি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। মেম্বার, দেখা যা, বউক্কা, এখান চেয়ার লইয়া। না, বইমু পরে। আগে আপনার ফুয়ার বিচার গছউক্কা। বিচার? আমি ওবায় যাওয়ার সময় মনাইয়ে আমারে বিচার দিছে, কইছে, "ধরিলিতো, ফাড়িলিতো।" আমি কইছি, "ফাড়িও না, ধরিও না, আমি যাইমু তার বাপটায়।" তার বইনর লগে লাগালাগি করে, আপনে তো জানইন তার বইনর একটা কিডনি নষ্ট। অকটাতা অইলো নি, আপনে বিচার করিয়া দেউক্কা। হ্যাঁ? ও মেম্বার সাব, ই কিতা কইন? সানজানার কিডনি নষ্ট? এ মতই, তুই জানোস না নি? তাইর যে কিডনিটা নষ্ট, আস্তা দেশে বিদেশে তারা কিন্তু তন্ন তন্ন করে একটা কিডনির লাগি রে বা। ওই, ও, ই হুরির তো হুনছি কিডনি একটা নাই, রক্ত না কিতার লগে মিলের না করি নানি, আস্তা দুনিয়ায় মারে, দেশ বিদেশ মারে, কিডনিটা মিলাইতো পারের না। আল্লায় তারার টেকা পয়সা অবশ্য কম দিছইন না, অইলে কি উপস্থিত সময় যে বিপদো তারা, কেনে তুই ফুরির লগে লাগতে রে? ও আব্বা, আমি জানি না রে বা, সানজানার যেন কিডনি নষ্ট, নাইলে আমি লাগালাগি করলাম না, লাগালাগি করলাম না। ওই, ওই, একটা নষ্ট নায়, দুই দুইটা কিডনি তাইর নষ্ট। হ্যাঁ? ও সাদ ভাই, কিডনি দুইওটা নষ্ট। রো, ইগু বাঁচবো কিলা? বাঁচবো কিলা, কও চাই? ওবা, কেউ যদি স্বইচ্ছায় একটা কিডনি দান করে রে বা, তে তাই কিন্তু বাঁচি যায়। ও মেম্বার সাব, এক কিডনি দি মানুষ কিতা বাঁচতো পারে নি? ওই, ওই, হাছা কথা কইছো। এক কিডনি দি সারা জীবন বাঁচা যায়। ইতা বাদ দেও অখন। আল্লায় ফুরিগুতারে বাঁচাইতা, অউ দোয়া করো। আইজ আমি বালা আছি, কাইল আমি কিলা অইমু, একমাত্র আল্লায় জানইন, আর কেউ জানে না, বুঝছো নি? আর তুমার গেছে যে রে বাঁচাও, ই যে কপাল সত্যি, মেম্বারে যে বিচার দিলা, তুমার তো আমি বালার লাই বিচার করতাম অইবো, কাজলি। ফুয়া এক জোড়াও ঠিক নায়, আমি কারে বুঝাই, কার লাগি আমার ইতা সর্বাং শীতল করি, কও চাইন। আব্বা, আব্বা, বাঁচবো একটা কিডনি দিলে। আব্বা, আব্বা, ও কিডনি আমি দিলাই না, ও কিতা মাতরে বেটা, তোর জান কত খানা, তুই কিডনি দিলাইতে, ইতা রক্তর লগে কিতার লগে মিল থাকা লাগে, খানো খাইতাম আমি। আল্লায় মিলাই দিবা, দেখো আমার রক্তর লগে মিলি গেছে। পাগল অইছে। Member sub. পাগল অইছে ফুয়া, ইতা কিতা মাতরে তুই? ও মেম্বার সাব, আমি সানজানারে বালা পাই, বাঁচউক না মানুষটা। আমার এক কিডনি দিলাইলে আমি তো বাঁচমু না নি, বাঁচমু নি? তুমি তো বাঁচবায়, ঠিক আছে। তে আমার এক কিডনি দি বাঁচি যায় কুনু একটা মানুষ। দূর বেশরম, দূর বেশরম। আচ্ছা বাবা, তুমি মাতিও না, আমার কথাখান হুনো। তুমার বাপর অনুমতি লইয়া আর মার লইয়া গিয়া তুমার কিডনিটা টেস্ট করাইয়া যুদি অই যায়, তে তাই বাঁচি যিবো। ও দেখউক্কা, আপনার পাওখানটা ধরি, ও গুতা দেখউক্কা। আচ্ছা, অইছে, উঠো। হ্যাঁ, বাবা। এরে হুন, বিতান্তরি করিস না, পাগল অইছস নি? যেতা হুনলে অতার লাগি পাগল অইযাস। কিতা বুঝস? কিডনি দিলে তুই মনো করস নি জান লইয়া আটতে পারবি? মেম্বার দেখা যায় নি এক মাত মাতে, আর তুমিও তো মাতরায়। আমার ফুয়ার জান আছে কতখান, আর কিডনি দিলে আর রইবো নি কুনতা? ও মতই, তুই ইতা কিতা মাতস? আমরার 10টা পাঁচটা ফুয়া না, তুই একটা ফুয়াই আমরার। তোর বাপে যেলা কইন অলান মান বেটা, তুই কিডনি দিলে তুই বাঁচবে নি, আর আমরা কারে লইয়া থাকমু তুই না থাকলে? ও আব্বা, একটু আগে নি তুমি কইলা, জীবন দিয়া অইলেও মানষর উপকার করতাম। মানে মানষর উপকার সুযোগ পাইছি বা, দেও না সুযোগ আমারে। আমি তো কইছি, ঠিক আছে। আচ্ছা, দেখি মেম্বার আমার লগে আছইন, জিনিসটা বুঝি। কাজলি, ও গাইরে এক জায়গা ঘাস দিও না, কাটা আছে, বুঝছো নি? আচ্ছা, আর মাথা তো গরম করে না, ধীরে পরে যাও। দেখি বাচ্চা যাইবো, কি বাড়ি যাও, বুঝছো নি? মানষে খালি বিচার দেয়। আচ্ছা। ও আব্বা, যদি আমার জীবন দিয়া অইলেও আয় বেটা, বুঝি দে, নকলটা যে তাতা হুনলে দিলেই তো করি পাগল অইস না। পাগল অই গেছে, কিতা যেন বুঝছে, হেও জানে। বুঝলায় নি ভাবি? আমার বন্ধু মতই তো বুঝের না আমরার বইনরে লইয়া কি সমস্যার মাঝে আছি। এই আফজল, মতইর মাত আর আমার সামনে কুনুদিন মাতবে না। ইগু একটা পাগল, একটা খারাপ মানুষ। ওই লাল ভাই সাব, ইগুর মাত বাদ দেও, ইগু একটা খবিস। ওই, বাদ দিলে, বাদ দিলে। ইয়া, ইতা কিতা শুরু করলায় তে তুমরা? তুমরা যুদি ইখান বুঝতায় যে হে সানজানারে বালা পায়, কিন্তু হে তো জানে না যে সানজানার অবস্থা কিতা। ও জানে না তো, ওই জন্য সাতাইলাম আমরারে রাস্তার মাঝে। মেম্বারে বড় ভাই পাঠাইতো, দিবানে? লাল ভাই, ইগুর মাত আর মাতিও না, ইগুরে আমি দেখতাম পারি না। ইগু আস্তা আস্তা একটা খবিছ। ওই, ওগু আস্তা একটা খবিছ, অখন মাত মাততাম না। খালি অখন মাত মাতমু আমার বইনর মাত, নানি মেজো ভাই? ওই, দেখছত নি? আমার বইন কত বুদ্ধিমান, বালা বুরা মানুষ চিনে। তুই চিনলে না রে বা, সারাটা জীবন বাদুয়া মানষর লগে চলাফিরা করলে করিয়া নিজেও নষ্ট অইছে। ইয়া রাসুলাল্লাহ, কিতা অইলো তুমার? তুমিও দেখি মেজু ভাই, তারার লগে লগে অবুঝ অইগেলায় গি। তারা কিবানু অবুঝ, তুমি তো আর অবুঝ নায়। তুমরা যুদি ইতা মাত বন্ধ করো না, কুন সময় তুমার ভাইসাব আইবা, আইয়া দেখবা দিবা বালা থাকি ডান্ডা সকলরে। ওই, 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 বড় ভাই আইলে মারবা। ইতা মাত অখন ভাই। আচ্ছা। ওই বড় ভাই। আচ্ছা, ভাইসাব, আইছেন। চুপ থাকো ভাই। আচ্ছা, আসসালামু আলাইকুম। আচ্ছা, আপনে বাড়িত আইন যেন মাতমুনে। আসসালামু আলাইকুম। বেটা নি ভাই, গুয়া পাড়ে গেছে নি? ইতা সব আইয়া অখানো হারাই লইলায়, বউরিলায় গাট ফাড়ো। আমি আস্তা ঘর তুকাইয়া নাই নি পাচ্ছি। ইখানো কিতা করে? তুমি আস্তা ঘর তুকাইরায়। হ্যাঁ? তুমি জানো না নি, সানজানার ফুসকুনির ফার ছাড়া ভালাউ লাগে না। অউ আমি আর আফজল আইয়া বইছি, অউ মেজু ভাইও আইছইন। তে আমারে কইয়া আইতায়। এলে তুমি আসলায় না, তুমি নু ভাই কই বারইয়া গেলে, এর লাগি আন্ডাও নাইতে। ফুফুর বাড়ি গেছলাম। ও, তে আমার বইনে ভালা লাগে না নি বড় ভাই, এর লাগিও নাইতে আন্ডা, গফ করাম বা। গফ কররায় নি, বালা। আমার বইন যুদিন গফ করিয়া আর গফ হুনিয়া যুদিন খুশি থাকে, আলহামদুলিল্লাহ আমিও খুশি। এরে শাবানা, কইরাম আমার বইনরে ঔষধ খাওয়াইছো নি ভাত খাওয়াইয়া? আপনে আমারে কওয়া লাগতো নায়, সানজানার খুজ খবর আমি রাখি। তাইর বালার লাগি বুঝইন না, রুম থইয়া আইয়া আমি ফুসকুনির ফারো তাইর কান্দাত বই রইছি। ওরে সোনা, ভাবি তাইর খিয়ালও রাখো। আর তুমি জানো না নি, তাইন ভাত না লইয়া দিলে আমরা খাই নি, আমরা কেউ খাই না, তুমি তো খাও না। ওই, আমার ভাগ্য বালা, তুমরার ভাবির এখান একজন বউ পাইছি আমি। আর তুমরারও ভাগ্য বালা, তুমরা বালা একজন ভাবি পাইছো। আল্লায় যুদিন আমার বইনগুতারে যুদিন সুস্থ করিলাইন, আমি অনেক খুশি অইমু রে আফজল। ও মেম্বার, আমার কিডনিটা দিলাও না কেনে খুলিয়া? দূর, আমি ডাক্তার নায়। শান্ত করে ভাই, বুঝি অত তো আগে না তো। ও ভাইসাব, হ্যাঁ? ও তাইর বিষয় লইয়া আমরা যে একটা মেডিকেল যোগাযোগ করছিলাম, মনো আছে নি? হয়, হয়। অনো আরবার যাইতাম নি একবার? তুমি যাইবায় গি আজকে সন্ধ্যা পরে। হ্যাঁ? কি অবস্থা কিতা আবার? মেম্বার সাব, মতই কেনে কেনে আইলো? ওবা লইয়া আইছি, আগে হুনো। হুনতা আবার কিতা মেম্বার? তুমারে ফাটাইলাম অখান বিচার করতায়, যাতে হে রাস্তাঘাটে ডিস্টার্ব করে না। কিতা হুনাইতায় হুনাও। ওবা, হে আইছে তুমার বইনরে কিডনি দিতো, তুমি কিডনি সম্বন্ধে তানরে বুঝাইয়া কও। আর কিতা বুঝাইতে ইনো? হে কিডনি দিয়া কও চাইন দেবা মনাই। হে বাঁচবো নি, অউ যে এক মাত মাতে আমার ফুয়া লইয়া আইছে পাগলার লাখান টানিয়া শেষরাইয়া। ওবা, কিডনি দুইটা, একটা দিলে সানজানা বাঁচবো, আর একটা দিয়া আমি বাঁচমু, বুঝো না কেনে? আচ্ছা, দেখ রে পুতর দিলে আমার কিডনি দিমু মনাই ভাই, আমারটা আমি। এ মতই, তুই যে কইরে আমার বইনরে কিডনি দিতে, তুই বুঝিয়া কইরে নি, না আবেগর ঠেলায় মাতিরে? আর কও চাইন, আমার বইনরে তুই কেনে কিডনি দিতে রে, স্বইচ্ছায়? ও নাই ভাই, মনাই ভাই রে বা, আমি যে মানুষটারে বালা পাই, আমার জীবনের চেয়ে বেশি বালা পাই, অউ মানুষটা তো বাঁচবো, আমার চউখের সামনে আটাউটি করবো, শান্তি পাইমু রে বা মনাই ভাই। আমার একটা কিডনি দিলে যদি বাঁচি যায় একটা মানুষ, বাঁচি যাউক না, আমি তারে নাই পাইলাম, যে কুনু জাগাত, তুমার মনে যে জাগাত কয়, মনে হয় বিয়া দিলাইও, আমার লগে বিয়া দিও না। এরপর তো বাচ্চা থাকবো আমার চউখের সামনে। ওই সাব, এ পাগলর কথা হুনউক্কা না, ইগু পাগল, আবেগে মরের। মাতিস না। এ মতই, তুই যে কইরে আমার বইনরে কিডনি দিতে, তোর লগে কিতা আমার বইনর মিলবো নি কিডনি? ইটা রক্তর গ্রুপ মিলা লাগে। এরে গো, তুমারে কইয়ার, মেজু ভাই, তুমারে কইয়ার, দুইও ভাইয়ে দেখো না কেনে একটু চিন্তা করি, তার রক্ত মিলতো তো পারে, একটা মানুষে দিতো কর তার কিডনিটা। আচ্ছা বাবা, মতইয়ে যখন দিতো রে বা, তে তুমি যাই অখান দেখিলাও না কেনে? আচ্ছা মেম্বার সাব, তুমি এক কাম করো, আর ভাই ওগুরে লইয়া আর মতইরে লইয়া যাও চাইন মেডিকেল। এরে গো, কত বড় সিদ্ধান্ত নিতায়। চাচাজিও তো না আছইন, একটু মাতউক না কেনে? লাগতো না, লাগতো না, লাগতো না, আমার মা বাপ খুশি, খুশি। জি, জি। লাগতো না। আচ্ছা, তুমি যখন কইছো, তে তুমি আইও রে ভাই, আমরা গিয়া টেস্ট করিলাই। হ্যাঁ, আমি অউ কথাউ কইতাম চাইরাম। আমি আমার ফুয়ারে ই শিক্ষা দিয়া তুলছি, জীবনে মানষর বালাই করতো, জান দিয়া পারলেও না বালাই করতো, কইলে কেউর ক্ষতি করতো না। বিদায় যদি আমার ফুয়ার কিডনি অয়, তার বাদে মাইটা বাঁচুক, তাও লই আমার ফুয়ার। মাতর কাছে চিরঋণী অইয়া থাকি দিব রে বা। যাও, মেম্বার, লেট করিও না, যাও। আইও, আইও, হাঁটো, হাঁটো। চাচা, খাওয়া দাওয়া করিয়া যাইবায় বা? না রে, বুঝাই। দেখি, তুই মতর কিডনিটা যদি লই যায়। সানজানা যদি ভালা অয়। আপন কোথায়? বাস, তো নয়া করি আবার জীবন, আবার জীবন পাইব। ইটা আল্লাহ কিতা করে। আচ্ছা, রে। আসলে তোর কাছে আমরা ছোট অই গেছি রে ভাই, পুরা ফ্যামিলি ছোট অই গেছি। কত বড় একটা উপকার করে আনতার তুই। যে মতইরে কত নিন্দিলাম, কত গালাগালি করলাম, মারলাম পর্যন্ত। আইজ অউ মতইয়ে তুই আমার বইনরে বাঁচাইবে, নয়া একটা জীবন দিবে তুই। আরে বন্ধু, আসলে আমিও তোরে বউত ভুল বুঝছি, কিন্তু তোর ভিতরে যে এত সুন্দর একটা মন, জীবনেও ভাবছি না। দূর পাগল, দূর পাগল। হুন, সুযোগ পাইলে আল্লায় কইছইন কিতা জানি, বালা কাজ করিও, খারাপ কাজ করিও না। আমার বন্ধু, আমার বন্ধুর বইন, আইজ বন্ধু বিপদো পড়লে তো আমি বন্ধু হিসাবে কিতা করতাম, জান প্রাণ উজাড় করি তারে সাহায্য করতাম। আমার একটা কিডনি দিলে তো আমি বাঁচরাম, মররাম তো আর না। সব তাইলে আল্লাহ মালিক। আল্লায় তোর বালা করউক বেটা, আল্লায় তোর বালা করউক। মতই ভাই, তুমার কাছে আমি ঋণী অইগেলাম। অতদিন আমি তুমারে ভুল বুঝছি, আইজ তুমি আমার লাগি যেতা করলায়, আসলে আমার কুন্তা কওয়ার নাই। দূর পাগলি, তুই কিতা কইতে? আমার বন্ধু তোর লাগি অত বড় ত্যাগ স্বীকার করছে, আল্লায় তারে নেক হায়াত দান করউক্কা। দেখছো নি আফজল, আমার বন্ধু কত বড় মনর মানুষ। ও, দেখরায় নি, আল্লার কি কুদরতি। আমি চিন্তাও করছি না মতইর লগে যে আমার বইনর কিডনির ম্যাচিং অইযাইবো। যাই হোক, সহি সালামতে অপারেশনটা অইগেলে অইবো। আচ্ছা, ইতা মাত কথা বাদ দে, আমি রেডি অওয়া লাগবো, আমার আব্বা আম্মারে গিয়া তো খুশি করা লাগবো। যাই কি আমি? যাই কি? ও বা মতই। হ্যাঁ? জানি না কিতা অইবো। হ্যাঁ। আল্লায় তোর বালা করউক। আর তোরে আমি অনো উবাইয়া কথা দিরাম, যদি আমার বইন বালা অইযায়, তে আমার বইনর লগে তোর বিয়ার ব্যবস্থা করমু, ভাইর লগে মাতিয়া, ভাবির লগে। ইখান আমি জানি না, একমাত্র আল্লাহ তাআলায় জানইন রে ভাই। কার লগে কার জুড়া মিলবো, ইটা আল্লায় জানইন। দোয়া করি আল্লায় সুস্থভাবে তাইনরে বালা করি তুমরার মাঝখানো আনতো। অত মায়ার বইন তুমার, তান আমারও মায়ার মানুষ। যাই কি? আচ্ছা। সব তারপরে শেষ কথা অইলো কিতা, তারা তিনো ভাইর মায়ার একটা বইন। যাই কি, আল্লাহ হাফেজ। দোয়া করবায়, আইও। আমার কথাও পাক্কা থাকবো রে। আমি বেইমানি করতাম না, পাগল অইতাম পারি। এখন বাড়িত আইও, বাড়িত আইও। অখন তো রেস্ট লওয়া লাগবো। ইয়া আল্লাহ, ই কিতা অইলো রে বা, সোনা অকল, ইয়া আল্লাহ। কিচ্ছু করার নাই ভাই। কিতা বে, তোর বাপ অত সময় কিতা রে? শাবানা। জি। লইয়া আইও তো সানজানারে। আইরাম। আইছো নি? অত সময় লাগে নি? ফাইল তো কইয়া পাইরাম না। আচ্ছা, জি অইছে কি এখনো? আনছো নি ফাইল? সবতা আছে নি এগুর ভিতরে? জি, আছে, কাগজপত্র সব। ও আছে, সবতা আছে। ঠিক আছে। মতইর অখনো খবর নাই। হে বেটারে ফোন দেই, ফোন দেখা যায় বন্ধ। বুঝছো নি? আর গাড়ি ড্রাইভারও আইছে, এক কাম করিলিমু, এরে, যাইতে সময় মতইরে লইয়া যাইমু কি নি? ওই যাবো, এ তো কইছে বাজারো থাকবো। তাইলে বাজার থাকি তারে লইয়া যাইমু কি নি, লেট করিয়া লাভ নাই, বুঝছো নি? ডাক্তার, ফোন বন্ধ আছে। ডাক্তাররে গিয়া ধরতে অইবো রে। তে তুমি বাড়িত থাকো, আফজল যেহেতু আছে, বুঝছো নি? তুই তোর ভাবির মুখে খেয়াল রাখিস। আচ্ছা। আমার ভাই খেয়াল রাখা লাগতো না, তোমরা খেয়াল রাখো, তোমরা। এরে, মনাই মিয়া, এখান কথা হুনো, ঘটনা তো একটা ঘটি গেছে। মেম্বার, কিতা ঘটনা ঘটছে? তুমার অত পেরেশানি তাই, কিতা অইছে কও চাই? ঘটনা একটা ঘটি গেছে রে বা। আরে ভাই, কিতা ঘটনা ঘটছে কইবায় তো? ভাই রে ভাই, মতই তো আর নাই। নাই মানে? কই গেছে? মতই দুনিয়া ছাড়িয়া গেছে। একটু আগে মারা গেছে। মারা গেছে মানে? কিতা কইতা চাইরা তুমরা? থুড়া সময় আগে বাজারর মুখো ট্রাকে বড় গাড়ি ফালাইয়া গেছে গি রে বাবা। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। দেখো তো, রাস্তা ধরে কিলান কিতা অই গেল গিয়া। ও আল্লাহ, ও ভাবি গো, কিতা অই গেল? কান্দিস না গো বোন, কিতা অইতো আছিল আর কিতা যে অইলো। ও মেজো ভাই, মেজো ভাই, আমিও কিতা অইলো, আমার বন্ধুর কিতা অইলো? ওরে ভাই, আমার তো আস্তাটা শরীর ঠান্ডা অই গেছে, ইতা কিতা কস? একটু আগে আমি তার লগে মাতি আইলাম, বালা মানুষ। আমি চা খাওয়াত আছলাম, আখতা দেখি ট্রাকে তারে বাড়ি মারি ফালাইয়া গেছে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইয়া আল্লাহ, ইতা কিতা অই গেল আখতা ধরি? আখতা ধরি কিতা অই গেল কি? ও বা মেম্বার, অখন মতই কই আছে? তার লাশ কুন জাগাত রাখা? চলো, আমারে লইয়া চলো। ওই চলো, চলো, লেট করিও না। ও ভাই, যাও, আমারে লইয়া যাও। ও সঞ্জনা, তুই কই যাইতে রে বোন? তুই নিজেও তো হাঁটতে পাররে না, শরীর খারাপ। এ সঞ্জনা, তুই গিয়া কিতা করতে গো? ও ভাই, যাও, আমি যাইতাম অইবো। যে মানুষটা তার জীবনর কথা ভাবছে না, আমার কিডনি দেওয়ার লাগি পাগল অই গেছে, আমার তারে দেখতে অইবো। এরে গো, আমার কথা হুনো তুমি। এই। তুমি সঞ্জনারে লগে লইয়া যাও। তুমি জানো না, মতই ভাইয়ে সঞ্জনারে কিন্তু মন তনি বালা পাইতো। আর যে মানুষটা নিজের জীবনের চিন্তা করছে না, সঞ্জনারে কিডনি দিতে গিয়া আজকে সড়ক দুর্ঘটনায় মারা গেছে। একবার তা তুমি সঞ্জনারে দেখাও রে, একবার তা তুমি সঞ্জনারে দেখাও। হাছা কথা কইছো তুমি, তুমি ঠিক কথা কইছো। ওই, সঞ্জনা, আয়। ও মেম্বার সাব, চলো, মতইর গেছে লইয়া যাও আমরারে। মতইর লাশ কুন জাগাত আছে আমরা লইয়া চলো। আট, আট।